네, 여러분. 골든타임입니다. 아니 원장님 감기 걸리셨어요? 요즘에 조금 무리를 하다 보니까 기침이 나오네요. 그러게 제가 뭐라 했어요. 담배 그만 피시라니까요. 강냥이들도 콜록거리거나 캑캑거리면서 병원에 오곤 하는데요. 강냥이들이 기침을 하면 어떻게 해야 하나요? 기침을 하는 데에는 정말 여러 가지 이유가 있겠죠. 강냥이의 목을 건드리거나 아니면은 물 먹다가 살에 들리는 것, 이런 것들은 사실 전혀 문제가 되는 것은 아니에요. 그렇지만은 목에 무리가 갈 이유가 전혀 없는데도 불구하고 아이들이 기침을 할 만한 이유가 있는지를 살펴보시는 것은 굉장히 중요합니다. 그렇다면 기침을 일으키는 요인에는 어떤 게 있을까요? 개의 경우에 폐 질환이 발생한 경우나 심장 질환, 기관 질환, 전염성 기관지염, 그리고 노령견의 만성 기관지염 등이 있겠고요. 고양이는 천식이 가장 흔하고 앞서 말씀드렸던 강아지들의 질환에 기생충, 종양, 이물질인 경우들도 있습니다. 검사의 기본은 청진과 흉부방사선이고요. 이 검사 결과를 보고 추가 검사를 진행하거나 치료 반응을 보도록 되어 있습니다. 기침이 있으면 꼭 바로 병원에 가야 할까요? 기침을 할 만한 이유가 없는데 기침을 하면 바로 진료를 보시고 문제의 원인을 찾아내시는 게 좋겠습니다. 기침을 하면서 잇몸이 하얗게 혹은 새파랗게 질릴 정도로 숨을 잘 못 쉬거나 삶의 질을 떨굴 정도로의 기침이라면 응급하게 진료를 보셔야 되겠죠. 진료 전에 기침하는 영상을 동영상으로 촬영을 해주시면 수의사들이 병증을 진단할 때 아주 큰 도움이 되겠습니다. 강냥이의 기침을 줄일 수 있는 방법이 따로 있을까요? 환경 개선이 아주 중요합니다. 우리가 집에서 기침을 유발하는 요인은 다음과 같습니다. 진먼지, 담배 연기, 휘발성 향, 향수나 방향제 혹은 삼나무 등이 있겠죠. 유전성의 꽃가루, 곰팡이, 포자, 여러 가지 원인들이 있겠지만은 다음과 같은 요인들이 가장 중요하다라고 보았을 때 집안을 깨끗하게 관리를 하는 것이 정말 중요하겠죠. 청소 열심히 하시고요. 적절하게 환기하시고 50%에서 60% 정도의 습도를 유지를 해주시면서 공기청정기를 틀어주세요. 만약에 보호자분께서 흡연 중이시라면 금연을 하시는 것이 아이들의 기침을 줄이는 데 아주 큰 도움이 되겠습니다. 강냥이들은 더 낮은 공간에서 생활을 하기 때문에 밑으로 깔리는 독성 연기나 먼지 등에 사람보다 민감하게 반응한다고 합니다. 집안 환경 관리로 우리 집 강냥이들의 호흡기 건강을 지켜주세요. 네, 그럼 여러분 구독, 좋아요, 그리고 알람 설정까지 부탁드릴게요. 안녕.